먼저 도라지고 먼저 볼 건데요. 예전에 저희가 보신 분도 있을 거예요. 도라지가 조금 다른 회사랑 많이 다르더라고요. 제가 이때까지 도라지 고라고 해서 여러 회사 제품들을 먹어봤는데 저희 리버스에서 준비한 깊은 도라지 같은 경우에는 맛도 다르고 그 다음에 되게 특이한 게 뭐냐면 잘못 생각하면 그렇게 생각하실 수도 있어요. 병을 딱 땄는데 저도 지금까지 병 따면 떡 3개 딱 발견했거든요. 곰팡이가 펴 있는 거예요. 그래서 예전에 저였으면 곰팡이 폈네? 이러고 환불을 요구하거나 막 이랬을 것 같아요. 그러니까 저희 리버스 인터내셔널 제품은 이해하시는 분들만 드실 수 있다라고 제가 얘기하거든요. 그래서 판매가 목적이 아니라 그 사람 자체를 살리는 게 목적이다라고 늘 말씀을 드려요. 근데 깊은 도라지를 받으셨을 때 정말 저도 여태까지 중에서 3병밖에 못 만났으니까 사실 확률로 따지면 거의 만날 확률이 없는 거긴 한데, 그리고 저희가 보낼 때마다 다 개봉해서 확인하고 보내거든요. 그렇기 때문에 만날 일은 없지만 혹시나 그 안에 곰팡이가 피어 있다면 방부제가 없구나, 보존료가 없구나, 정말 그냥 사람이 수공으로 만든 거구나, 이렇게 좋게 생각해 주시면은 감사할 것 같습니다. 이게 개봉을 했을 때 그 곰팡이 색상을 꼭 보셔야 돼요. 우리가 먹는 뭐 메주를 띄운다든지, 메주 띄워서 장 담그잖아요. 그때 보면 메주 위에 하얀색, 노란색, 파란색 곰팡이가 생겨요. 파란색 곰팡이는 페니실린인 거 다들 아시죠? 근데 검정색 곰팡이가 안 좋은 거예요. 근데 검정색 곰팡이가 필 때 뭐 여러 가지 조건들이 있는데, 제일 중요한 거는 어쨌거나 우리가 그 곰팡이 이렇게 색깔을 봤을 때 흰색, 노란색, 파란색은 우리한테 뭐 큰 해를 주거나 이건 아니다. 그것도 먹으라는 얘기는 아니에요. 절대 드시면 안 돼요. 떠서 버리시면 되고, 난 이게 좀 기분이 안 좋다 그러면 교환 받으시면 돼요. 저희도 일일이 다 확인해서 보내지만, 지금도 여름이잖아요. 환경의 변화나 어떤 걸 우리가 장담할 수 없기 때문에, 그리고 그런 거에 너무 영향을 많이 받아요. 예를 들어서 깊은 도라지 옆에 비누를 딱 붙여 놓으시잖아요. 맛이 달라요. 이제 이건 해보신 분만 알거든요. 어쩜 그렇게 다른지 정말 너무 신기할 정도예요. 아까 전에 이제 저희가 이번에 생산된 효소, 그거를 이제 맛을 봤는데, 지난번보다 조금 더 단맛이 있는 거예요. 근데 단맛은 어차피 이 미생물들의 먹이이기 때문에, 그래서 좀 시간이 지날수록 단맛이 더 빠지게 돼요. 그래서 발효가 진행될수록 단맛은 빠지게 되고 그 재료의 본연의 맛들이 올라오거든요. 그래서 그게 좀 낯선 맛일 수 있는데, 그것들을 이해하시는 분들이 저희 제품을 드셨으면 좋겠습니다. 그럼 깊은 도라지 한번 시작해 볼게요. 이 좀 옆에 어떤 오빠가 막 이렇게 힘을 자랑하고 있죠. 깊은 도라지는 말 그대로 파워, 이 힘에 관련된 이야기예요. 그래서 매일매일 우리가 기운도 채우고 영양도 채워야 되는데, 기운을 채울 수는 없을까 해서 출발한 깊은 도라지입니다. 오래된 도라지는 산삼보다 낫대요. 이거는 뭐 한의사 선생님들도 얘기하시고 각종 서적에서도 나오는 이야기들인데요. 도라지가 산삼보다 진짜 나? 라고 질문하시면 저는 진짜 낫다고 말씀드리고 싶어요. 가격 대비 월등하죠. 저희 동네에서 도라지를 굉장히 한 30cm 되는 것 같아요. 길고 막 메디도 막 이렇게 있고 엄청 좋더라고요, 상태가. 근데 그게 이제 몇 그램이 될지 모르겠는데 이렇게 담아놓고 요게 이제 3,980원에 팔리고 있는 거예요. 이만큼이 만약에 인삼, 뭐 아니면 홍삼, 산삼이었다 그러면 가격이 엄청날 거 아니에요. 저희 아버지가 도라지 농사를 졌는데 6년째 되던 해에 도라지를 누가 싹해 갔대요. 너무 속상해 하시더라고요. 진짜 왜 그러시는지 모르겠어요. 다들 남이 이제 밭을 일구고 이런 게 뭔가 이게 그렇게 돼 있으면 안 캐가야 되는데, 더덕도 6년 된 거 싹해 갔거든요. 아무튼 뭐 농사짓는 입장에서는 되게 속상하죠. 아무리 뭐 철조방을 치고 뭐라고 해도 일부러 다 들어와서 가져가실 분들 가져가는데, 그분들이 왜 가져갈까요? 그게 몸에 안 좋으면 가져갈까요?
전 좋으니까 가져간다고 생각을 해요. 도대체 뭐가 어떻게 좋은지 좀 알아보도록 하겠습니다. 깊은 도라지. 저희 리버스 인터내셔널의 깊은 도라지는 조청을 사용하지 않습니다. 보통 우리가 도라지 고 이렇게 인터넷에서 검색해 보시잖아요. 그러면 뭐 조청 뭐 이런 거 들어가 있어요. 근데 저희는 조청은 사용하지 않고요. 벌꿀을 사용하고 있어요. 그래서 뭐 엄청나게 좋은 벌꿀을 쓴다 이런 말씀 못 드리지만 벌꿀을 가지고 이제 이렇게 도라지와 함께 찌고 말리고 차갑게를 9번을 반복하는데 다른 곳에서 만드는 도라지 같은 그냥 고잖아요. 이렇게 열심히 데려가지고 한 번에 걸쳐서 만드는 반면 저희는 한 번 만들 때 최소 9일 길게는 2주 정도의 시간이 필요해요. 왜냐하면 얘를 찌고 그다음에 말리고 냉침이라고 해서 차갑게 어느 온도 이하로 내려가고 그리고 다시 찌고 말리고 냉침하고 이 과정을 계속 반복해야 되거든요. 무려 9번이나 반복하죠. 구중구포라고 하잖아요. 근데 그렇게 만들기 때문에 하루에 그냥 띡 만들어지는 제품과는 완전히 다르겠죠. 시간과 정성이 가득 담긴 깊은 도라지고요. 이 쌀 조청이 정말 몸에 건강할까요? 저는 쌀 조청이 건강하다고 생각해요. 뭐 다른 것보다 낫지 않나요? 액상과당이라든지 뭐 여러 가지 당류들이 있잖아요. 그것 중에서는 더 좋다라고 생각을 하는데요. 쌀 조청의 가장 큰 문제점은 말 그대로 혈당이에요, 혈당. 우리가 그냥 밥 먹어도 혈당 많이 올라가잖아요. 근데 그거를 조청으로 고아놨다고 생각 한번 해보세요. 집약된 만큼 쌀보다 밥이 훨씬 혈당이 올라가고 밥보다 누룽지가 올라가고 누룽지보다는 쌀로 만든 조청이 훨씬 올라갈 수밖에 없습니다. 그 이유는 입자가 작아졌기 때문이에요. 그래서 몸 안에서 바로 사용할 수 있는 포도당, 단당류, 다당류 뭐 얘기하잖아요. 그런 것처럼 얘가 바로 분해돼서 바로 쓸 수 있는 종류이기 때문에 혈당을 급격히 상승을 시키죠. 그래서 일반적으로 이렇게 빨간색으로 표시되어 있는 물엿, 쌀조청, 뭐 쌀조청 이런 식으로 표기가 다 되어 있어요. 그래서 쌀조청이 있는 거를 여태까지 드셨을 거예요. 그래서 도라지고 드시면서 되게 맛있으실 거거든요. 근데 저희 깊은 도라지는 그렇게까지 맛있다고 표현할 수는 없는데 제 입맛은 되게 맛있어요. 근데 제가 이거를 한 숟갈씩 드시라고 이제 드리면 반응이 두 가지로 나뉘어요. 맛있네. 저랑 비슷한 사람인 거죠. 또 한 부류는 너무 맛이 없대요. 근데 달달해요. 근데 우리가 생각하는 시중의 도라지구가 너무 단 거예요. 그렇죠. 그래서 저희 맛이 좀 낯설게 느껴질 수도 있다고 말씀을 드리는 거죠. 그리고 조청의 단맛하고요. 물엿의 단맛하고 꿀의 단맛은 전혀 다릅니다. 쌀 조청이 건강할까요? 한번 저희가 GI 지수라고 하는 혈당을 얼마나 빠르게 올리는지 그럼 비교해 본 거예요. 저희가 만드는 이 도라지, 깊은 도라지에는 배하고 꿀로서 단맛을 잡습니다. 배는요 38밖에 안 돼요. 그쵸? GI 지수가 저당 지수예요. 아니 배가 그렇게 달달한데 물도 많잖아요. 그쵸? 달달한데 시원하고 물도 많고 그 맛있는 배가 38밖에 안 돼요. 38밖에 안 돼요. 사과도 그렇습니다. 몇 브릭스라고 하잖아요. 브릭스가 높다고 해서 GI 지수가 높은 게 아니에요. 저희가 보통 식물성에서 오는 것들이 그렇게 GI 지수가 높지 않습니다. 뭐 예를 들어서 우리가 뭐 토마토도 GI 지수가 낮은 대표적인 음식이죠. 이런 것들이 대부분 GI 지수가 뭐 20 내외예요. 근데 배는 그나마 단 거죠. 38이나 가니까요. 근데 조청은 얼마? 75. 설탕은 68. 그럼 조청 넣은 거 드시겠어요? 배 넣은 거 드시겠어요? 당연히 배와 꿀을 넣은 걸 드실 거 아닙니까? 당 높은 조청 설탕 대신에 배와 꿀을 사용하는 깊은 도라지 꼭 한번 드셔보셨으면 좋겠습니다. 깊은 도라지는요 중탕으로 쪄요. 그냥 뜨겁게 이렇게 하는 게 아니라요. 얘를 중탕으로, 왜 중탕으로 하냐면 그 안에 들어있는 유효한 몸에 좋은 성분들이 가장 많이 추출될 수 있도록 하는 게 요즘은 중탕법이라고 많이 나오잖아요. 그리고 얘가 저희가 물을 막 넣어가지고 끓이는 제품이 아니에요. 그러다 보니까 이게 물을 넣은 데다 조청 넣으면 굉장히 찐득찐득해지는 거 아시죠? 근데 저희는 그 조청이 들어가지 않다 보니까 그 농도 조절이 쉽지가 않아요. 그래서 얘를 직접 냄비에서 불을 대서 하는 게 아니라 물 안에 다시 그릇을 넣고 중탕으로 얘를 끓입니다.
얼마나 힘들까요? 그쵸? 그래서 끓이고 하루 종일 찌고 식히고 그다음에 4도 이하로 냉하게 7시간을 유지를 해야지만 나오기 때문에 하루가 더 걸릴 수도 있어요. 이 시간을 온전히 쓴다고 해도. 그래서 제일 빨리 나오면 9일, 늦게 나오면 2주 정도 걸리더라고요. 이걸 9번 반복합니다. 진짜 정성 많이 들어가죠. 기계나 대량 생산에서는 이걸 할 수가 없어요. 한다고 하면 가격이 엄청 높을 거예요. 왜냐면 예를 들어서 중탕법으로 해서 이걸 만든다고 한번 생각을 해볼게요. 그러면 이거를 이렇게 우리가 만드는 것처럼 잘 만들어지냐? 그렇진 않을 것 같아요. 그리고 기계를 통과할수록 재료가 가진 음이온이라고 하죠. 전자가 손실될 가능성이 높습니다. 그래서 저희가 손으로 정성으로 진짜 마음으로 제조하고 있는 깊은 도라지입니다. 오랫동안 만드는 이유는 뭐냐면 에너지 손실을 최소화하기 위해서예요. 가장 그 파워나 우리가 얻고 싶은 효능 효과는 최대로 높이고 긍정적인 효과를 높이고 부정적인 효과를 낮추고 어떤 분들은 도라지 먹으면 난 속쓰린데 이런 분들이 있어요. 좀 아린 맛이 있잖아요. 그래서 우리가 그 아린 맛을 빼려고 뭐 이렇게 두드리기도 하고 소금으로 박박 씻기도 하고 물에 담가 넣기도 하고 하잖아요. 근데 그런 것들이 저희가 9번을 찌고 이제 식히고 그다음 냉친 방법으로 반복하다 보면 중화가 돼서요. 그냥 빈속에 드셔도 그렇게 뭐 아리거나 하는 게 없어지는 거죠. 그래서 부정적인 효과를 최소화하기 위해서 이 방법으로 만들기 시작한 거고요. 어떤 분도 이렇게 말씀하십니다. 꿀 먹으면 안 돼. 배 먹으면 안 돼. 역시나 마찬가지입니다. 도라지, 꿀, 배를 배 앞에서 만들기 때문에 이런 걸 못 드시는 분들도 누구나 드실 수 있게 약성은 높이고 단점은 낮추는 기법으로 이제 제조되었습니다. 그래서 누구나 먹을 수 있는 독성을 낮추고 약성을 강화한 깊은 도라지입니다. 리버스 인터내셔널의 깊은 도라지는 건강에 집중했어요. 그래서 여기에서 도라지의 효능 효과를 한번 찾아보면요. 동의보감의 도라지의 효능이 그 관한 기록이 278종에 이른다고 알려져 있습니다. 무려 몇 개요? 278가지의 효능 효과가 있다고. 그럼 도라지를 먹으면 278가지 효과를 볼 수 있겠네요. 맞습니다. 이건 성분에 대한 거니까요. 저 이거 과대 광고를 하려고 하는 건 아니니까 자세히 한번 들어봐 주세요. 기관지에 굉장히 좋은데요. 그래서 도라지 하면은 기침 기관지라고 생각하시잖아요. 기관지에 점액이 이게 있는데 그게 마르면 목소리도 쇳소리 나고 건조해지기 시작합니다. 네, 그런 기관지의 점액 분비를 촉진시키고 기관지 점막을 튼튼하게 하고 기침, 가래, 천식 등의 기관지 질환을 예방하고 개선하는 데 도움을 주는 효과가 있어요. 도라지에 이눌린이라는 성분이 있는데 이거는 기관지에 나타나는 염증이 있습니다. 특이한 염증, 그러니까 요 점액이 염증화되거나 기관지 사이에 있는 그 점액질 물질이 있어요. 그 물질이 염증화되는 것을 방지하거나 완화시키는 그 기능이 있습니다. 기침과 가래를 감소시키고요. 당뇨 같은 경우에 이눌린 성분 자체가 천연 인슐린이라고 불릴 만큼 유사한 구조를 가지고 있어서 혈당 조절에 효과적입니다. 면역력을 강화시키는데요. 트립토판, 아르기닌 등 아미노산 성분이 이 면역 세포를 활성화해 가지고요. 사포닌과 비타민C 성분이 또 면역력을 높여주는 기능까지 있다 보니까 이거는 도라지 성분에 대해서 제가 말씀드리는 거예요. 면역력 자체가 좋아질 수밖에 없는 거죠. 그래서 나는 깊은 도라지 못 먹겠어 그러면 시중에서 몇천 원 하는 도라지 사다가 요리라도 해서 꼭 드셨으면 좋겠어요. 근데 우리가 이렇게 생각하시면 제가 아까 초반에 말씀드렸지만 쌀은 먹었을 때 흡수되는 효율이 떨어져요. 쌀보다는 밥이 흡수가 훨씬 잘 되죠. 왜냐하면 저희가 끓이고 이런 걸 했잖아요. 조리를 했잖아요. 그 다음에 또 이거를 바짝 눌려서 또 불에 팔팔팔 끓여서 누룽지를 먹으면 너무 맛있잖아요. 그렇죠? 너무 맛있는데 또 흡수도 잘 돼. 그래서 어떤 분들은 누룽지 살쪄서 안 먹어 이런 분도 있잖아요. 왜 살이 쪄요? 흡수가 돼서 살쪄요. 그러면 생 도라지를 무쳐 먹는 거, 또 뭐 익힌 도라지를 먹는 거 이것보다 9번 저희가 중탕에서 얘를 끓이고 또 냉침하고 찌고 냉침하고 이거를 반복한 9번을 반복한 누가 더 얘가 흡수력이 좋을까요?
맞습니다. 저희 도라지예요. 깊은 도라지예요. 혈관 내에 노폐물 및 독소 제거, 콜레스테롤 수치를 낮춘다라고 나와 있다고요. 항암, 사포닌은 위장관과 접하지 않도록 하는 효과가 있습니다. 그래서 위장 장애가 있으신 분도 드셨을 때 좋은 반응을 볼 수 있겠죠. 빈혈 예방입니다. 도라지에 함유된 철분 성분은 헤모글로빈의 구성 성분으로 체내에 산소를 공급합니다. 적혈구를 생성하고 그 다음에 혈액순환을 원활하게 하고요. 빈혈 증상을 개선하는 이런 것들 때문에 저희가 적혈구 생성, 혈액순환 원활, 빈혈 증상 요걸 개선하고 예방하는데 도움을 주니까 꼭 한번 드셔보셨으면 좋겠고요. 골다공증. 도라지 하면 골다공증 예방이 된다라고 진짜 언제부턴가 계속 얘기가 나왔어요. 그래서 여성분들이 많이 드시고 계시는데요. 저도 그래서 도라지가 맛있나 봐요. 도라지에 함유된 칼슘, 철분, 인 등 이런 미네랄들이요. 뼈를 튼튼하게 해주고 골밀도 강화를 해주다 보니까 골다공증 등의 뼈 관련 질환에 도움이 되죠. 피부 미용. 도라지는 뭐가 제일 많냐면 비타민C 엄청 많습니다. 그래서 콜라겐 생성을 촉진하고 피부를 검게 만드는 멜라닌의 그 피부 침착을 방지하다 보니까요. 깨끗한 피부를 유지할 수 있게 되죠. 치매를 예방하는데 도라지만한 게 없다라고 말할 정도인데요. 도라지에 함유된 사포닌 성분이 기억력과 관련 있는 아세틸콜린이라는 이 문제성 물질을 분해하게 돼요. 그래서 효소 억제 작용으로 이 분해하는 효소 억제 작용으로 학습 능력 및 기억력을 높여서 치매를 예방하게 됩니다. 우리가 뭐 이렇게 치매하면 여러 가지 좋다는 게 되게 많죠. 근데 제일 중요한 게, 이 기억을 할 수 있는 세포 자체가 죽어가는, 그러니까 염증 방지라고 생각하시면 좋을 것 같아요. 다이어트입니다. 식이섬유와 각종 비타민, 무기질이 풍부하고 단백질, 칼슘, 사포닌 등이 함유되어 있어서요. 알칼리성 식품으로 대표적인데요. 다이어트에 도움이 됩니다. 논문을 좀 찾아봤어요. 항암 효과에 대한 논문, 면역 조절에 대한 논문, 간 손상 예방에 대한 이런 논문 자료들이 좀 나오더라고요. 그리고 TV에 방영된 내용을 봤더니 면역력, 염증 완화, 기관지 질환에 효과적이고 항염형균 통증 감소 효과까지 간 기능 개선 효과까지 있다고 합니다. 갑자기 드시고 싶지 않으세요? 깊은 도라지 또 논문을 보면요. 당연히 호흡기에 좋을 거 아니에요. 호흡기 관련 논문입니다. 여기 보면요. 호흡기 질환을 일으키는 세균의 증식이 몇 퍼센트? 67%나 억제되었어요. 이게 EBS 명의에서 나왔던 내용인데요. 항염형균 염증 감소 효과도 29.2%나 감소했고요. 그다음에 이건 배 관련인데요. 배가 천식 완화하는 효과 있다는 거 혹시 아시나요? 염증 세포인 호상구의 수치가 40%나 감소될 정도로 천식을 완화시키는 효과가 있었고요. 항염형균 염증의 감소 효과였는데요. 지방세포 사멸률이 3배나 증가하다 보니까 이 동물 실험 결과에서 배 추출물을 투여해 보니까 항염형균 염증 감소 효과가 엄청나게 좋다고 합니다. 그래서 항암, 항균, 면역력 조절, 기침, 천식, 호흡기 예방에 대한 효과가 있고 간 건강을 예방해주는 이런 깊은 도라지가 들어가 있는 독성을 낮추고 약성을 강화한 깊은 도라지 꼭 한번 드셔보시고요. 먹는 방법 소개해드릴게요. 저희 도라지고는 다른 도라지고들은 이렇게 물처럼 흐르는 경우가 많아요. 근데 저희는 뒤집어도 떨어지지 않습니다. 그래서 정말 이걸 제대로 만든 제품이거든요. 그래서 티스푼 한 스푼이 5g 정도 되는데 아침에 일어나셔서 한 스푼 드셔주시면 하루에 활력에도 도움이 되고 위장에도 도움이 됩니다. 기침하실 때, 기관지가 불편하실 때는 아침, 점심, 저녁 혹은 기침이 날 때 좀 드셔주시면 좋고요. 숙취 해소나 간 건강 예방을 위해서는 주무시기 전에 드시고 주무시면 굉장히 도움을 받으실 수가 있습니다. 이건 어떤 분들이 드셔야 될까요? 저는 온 가족 누구나 먹어야 된다고 생각하는데요. 기침이 잦은 담배를 피우시거나 나이가 좀 드셔서 기침이 잦으신 남편분이나 그런 분들이 드셨으면 좋겠고요. 면역력이 떨어져 있는 아내분, 아내가 아니라도 면역력이 떨어진 누구나, 그렇죠? 감기에 자주 걸리는 아이들처럼 면역력이 좀 저하되어 계시는 분들, 그리고 혈당이 높아가지고 고민이신 분들, 이거 드시고 이거 엄청 달달한데 혈당 높아지는 거 아니야? 라고 말씀하시는데
이놀린이라고 해서요. 저당지수뿐만 아니라 인슐린과 유사 성분이라서 요게 혈당을 조금 사용할 수 있게 하는, 그래서 높은 혈당 오히려 낮추는 효과가 있다 보니까 드시고 나서 혈당이 올라가는 건 걱정 안 하셔도 될 것 같아요. 회식 등 식사와 술자리 약속이 잦은 분들은 간 건강에 고민이시잖아요. 그런 분들께 추천해 드립니다.